Welcome to RSP World, the world of psychology. ఆర్ఎస్పీ వరల్డ్ ప్రేక్షకులకు నమస్కారం. మీతో ఇలా మళ్ళీ వీడియోస్ ద్వారా కలవడం చాలా సంతోషాన్ని ఇస్తుంది. అలాగనే మీకు ఏదైనా స్పెసిఫిక్ టాపిక్ కవర్ చేయాలనున్నా, మీకు ఏమైనా సందేహాలు ఉన్నా, ఈ చెప్పే టాపిక్ గురించైనా వేరే వేటి గురించైనా మీరు కామెంట్ బాక్స్లో కమెంట్ చేయొచ్చు. అలాగే ఇవాళ మనం మాట్లాడుకోవాలి అనుకునే టాపిక్ ఏంటంటే బ్రక్సిజం అండ్ అదర్ స్లీప్ డిజార్డర్స్. బ్రక్సిజం అంటే చాలా కామన్గా వాడుక భాషల్లో వచ్చేటప్పటికి పళ్ళు బిగించటం, పళ్ళు కొరకడం అంటూ ఉంటారు, టూత్ గ్రైండింగ్ అంటూ ఉంటాము. ఎందుకు జరుగుతుంది అంటే ఈ మధ్య కాలంలో ఈ క్వశ్చన్ రైజ్ అవుతుంది. పిల్లల్లో చూస్తున్నామండి, ఎక్కువగా చూస్తున్నాము, ఎందుకు ఇలా పళ్ళు కొరకడం అలాగ జరుగుతూ ఉంటుంది అని క్వశ్చన్ చేయడం పేరెంట్స్ నా దాకా వచ్చింది. అందుకనే ఈ టాపిక్ కవర్ చేయాలి అని అనుకున్నాను. సో ఈ పళ్ళు కొరకడం అనే హ్యాబిట్ ఫస్ట్ థింగ్ అసలు ఎందుకు జరుగుతుంది, దీనికి కారణాలు ఏంటి? దీనికి రకరకాల కారణాలు ఉండొచ్చు. ఒకటి చెప్పుకోవాలంటే ఈవెన్ జెనెటిక్గా అంటే ఫ్యామిలీస్లో ఈ హ్యాబిట్ అనేది రన్ అయ్యే అవకాశం కూడా ఉంటుంది. అంతేకాకుండా ఇంకేం కాజెస్ ఉంటాయి అంటే ఇంకా కామన్గా చూసేది ఏంటంటే వేరియస్ కైండ్ ఆఫ్ డెంటల్ ప్రాబ్లమ్స్, జా ప్రాబ్లమ్స్, టీత్ మాలలైన్మెంట్ అంటుంటాం. అంటే సరిగ్గా ఒకదాని మీద ఒకటి కూర్చోకుండా రెండు జాస్ జరగడం కానీ, లేకపోతే జాయింట్లో ఉండే ప్రాబ్లమ్స్ కానీ, ఇలా డెంటల్ డిజార్డర్స్ వలన కూడా బ్రక్సిజం రావడం అనేది జరుగుతూ ఉంటుంది. అండ్ చాలామందిలో ఈవెన్ మనం మామూలుగా అనుకుంటుంటాము పెద్దవాళ్ళకే స్ట్రెస్ ఉంటుంది, ఒత్తిడి ఉంటుంది, ఆందోళన, డిప్రెషన్ లాంటి ప్రాబ్లమ్స్ అనేవి కామన్గా ఉంటాయని. కానీ చిన్నపిల్లలు కూడా చాలా ఒత్తిడికి గురవడం, స్ట్రెస్కి గురవడం, ఆందోళనకి గురవడం జరుగుతూ ఉంటుంది. అలా ఎక్కువగా స్ట్రెస్, ఒత్తిడి, ఆందోళన ఉన్న పిల్లల్లో కూడా ఇలా బ్రక్సిజం అనేది చూడడం జరుగుతూ ఉంటుంది. ఇంకా తీసుకోవాలి అంటే ఇది ఒక స్లీప్ డిజార్డర్గా కూడా కన్సిడర్ చేస్తుంటాం. నిద్రలో రకరకాల సైకిల్స్ ఉంటుంటాయి. ఆ సైకిల్స్లో కొన్ని నిద్ర ట్రాన్సియంట్ ఎరోజల్స్ అంటే చాలా తక్కువ సమయం మనకి మెలకు వచ్చి మళ్ళీ నిద్రలోకి వెళ్ళడం జరుగుతూ ఉంటుంది ఆ సైకిల్ మార్పిడిలో. సో అలాంటి టైంలో కూడా ఇలా బ్రక్సిజం లాంటి టూత్ గ్రైండింగ్వి జరగడం అనేది యాజ్ అ స్లీప్ డిజార్డర్ కూడా చూస్తూ ఉంటాం. ఇది పెద్దవాళ్ళలో ఉంటుందా, పిల్లల్లో ఉంటుందా? ఇద్దరిలోనూ ఉండొచ్చు. చిన్నపిల్లలుగా మొదలయ్యి పెద్దవాళ్ళ దాకా ఉండే అవకాశం ఉంటుంది, పెద్దవాళ్ళలో ఉండే అవకాశం కూడా ఉంటుంది. అండ్ ఎందుకు జరుగుతుంది అనేది తెలుసుకున్నాం. ఎలా ఐడెంటిఫై చేయాలి, ఎలా గుర్తుపట్టాలి అనే డౌట్ కూడా వస్తుంటుంది. కొంతమంది పేరెంట్స్ నిద్రలో పిల్లలిలాగా టూత్ గ్రైండ్ చేయటం అనేది ఎక్కువగా సహజంగా గమనిస్తూ ఉంటారు. అలా గమనించి ఎందుకు ఇలా జరుగుతుందనే క్వశ్చన్ వాళ్ళలో రైజ్ అవ్వడం ఉంటుంది. ఇంకా కొంతమందిలో అంత సౌండ్ వచ్చే విధంగా కాకుండా కొంచెం తక్కువగా జరిగినప్పుడు ఎలా అర్థం చేసుకోవాలంటే వాళ్ళలో టూత్ ప్రాబ్లమ్స్ రావడం అనేది చాలా సహజంగా ఉంటుంది. వీళ్ళలో పళ్ళు అరిగిపోవడం లాగా కూడా గమనిస్తూ ఉంటాము. సో ఈ విధంగా పళ్ళ ప్రాబ్లం డెవలప్ అవ్వడము, డెంటిస్ట్ దగ్గరికి వెళ్ళడము, డెంటిస్ట్ ఐడెంటిఫై చేయడము, అలా కూడా మనకి బ్రక్సిజం బయటపడటం జరుగుతూ ఉంటుంది. ఇది నిద్రలోనేనా, మెలకువలో కూడా ఉంటుందంటే మెలకువలో కూడా ఉండే అవకాశాలు ఉంటాయి, ఎక్కువగా నిద్రలో గమనిస్తూ ఉంటాము. సో ఇలాంటి సిమ్టమ్స్ అనేవి ఉంటే వాళ్ళల్లో బ్రక్సిజం ఉన్నది అని ఐడెంటిఫై చేసి ఆ తర్వాత వాళ్ళకి ట్రీట్మెంట్ అవసరమా లేదా, ఎలాంటి ట్రీట్మెంట్ అవసరం, అసలు ఏ కారణం చేత జరుగుతుంది అనేది ఇవాల్యుయేట్ చేయడం అవసరం. డెంటల్ ప్రాబ్లమ్స్ వలన వచ్చిన సమస్య అయితే డెంటల్ విభాగం డెంటల్ డాక్టర్ని కన్సల్ట్ చేసి దానికి తగ్గ ట్రీట్మెంట్ తీసుకోవాల్సిన అవసరం ఉంటుంది. కానీ ఇది స్ట్రెస్ కానీ, ఒత్తిడి కానీ, యాంగ్జైటీ వలన కానీ జరుగుతుంది అన్నట్లయితే మనం దానికి తగ్గ ట్రీట్మెంట్ అంటే ఒక సైకియాట్రిస్ట్ కన్సల్టేషన్ ద్వారా, సైకియాట్రిస్ట్ని కలవడం ద్వారా దానికి ట్రీట్మెంట్ అంటే ఒత్తిడిని ఎలా మేనేజ్ చేయాలి, అసలు ఎందుకు ఒత్తిడి ఆ బాబులో లేదా పాపలో ఉంటుంది అనే కారణం తెలుసుకొని దాన్ని హ్యాండిల్ చేయడం అవసరం అవుతుంది. ఒకవేళ డిప్రెషన్ కానీ, యాంగ్జైటీ కానీ ఉన్న పిల్లల్లో అయితే కొంతవరకు మందుల అవసరం కూడా పడవచ్చు. సో ఇలా స్ట్రెస్ వలన కానీ, ఒత్తిడి వలన కానీ వస్తే ఆ విధమైన ట్రీట్మెంట్ అవసరం అవుతుంది. ఇంకొకటి యాజ్ ఎ పార్ట్ ఆఫ్ స్లీప్ డిజార్డర్ కూడా బ్రక్సిజం జరగవచ్చని మనం చెప్పుకున్నాం. అలాగనే ఒకవేళ వాళ్ళల్లో స్లీప్ డిజార్డర్ ఉంటే
ఇంకేమన్నా స్లీప్ రిలేటెడ్ ప్రాబ్లమ్స్ ఉన్నాయా అనేది కూడా ఐడెంటిఫై చేయాలి. ఇంకేమన్నా స్లీప్ రిలేటెడ్ ప్రాబ్లమ్స్ ఉంటే వాటిని ఐడెంటిఫై చేసి వాటికి డిఫరెంట్ టెక్నిక్స్ ద్వారా స్లీప్ డిజార్డర్స్ని ఐడెంటిఫై చేయడం ఉంటుంది. లైక్ టు ద లెవెల్ ఆఫ్ పాలిసోమ్నోగ్రఫీ అంటుంటాం. అలాంటి పరీక్ష చేసి ఇంకేమైనా ప్రాబ్లమ్స్ ఉన్నాయా కూడా ఐడెంటిఫై చేయాల్సిన అవసరం రావచ్చు. అలా స్లీప్ డిజార్డర్ని ఐడెంటిఫై చేసి దానికి తగ్గ ట్రీట్మెంట్ ఇవ్వాల్సిన అవసరం కూడా ఉంటుంది. బ్రీఫ్గా చెప్పుకోవాలంటే ఇలా స్లీప్ డిజార్డర్ అంటున్నాం, నిద్రలో టూత్ గ్రైండింగ్ లాంటి ప్రాబ్లం అయినా ఇంకేమైనా ప్రాబ్లమ్స్ ఉంటాయా అనే డౌట్ మనకు వస్తూ ఉంటుంది. కొంతమంది నిద్రలో మాట్లాడడం చేస్తూ ఉంటారు అని వింటాం. కొంతమంది నిద్రలో నడవడం అంటే సోమ్నాబులిజం అంటూ ఉంటాం. నిద్రలో నడవడం, స్లీప్ వాకింగ్ లాంటి ప్రాబ్లమ్స్ కూడా వాళ్ళలో ఉండొచ్చు. ఇంకా కొంతమందిలో స్లీప్ టెర్రర్స్ అంటాం. అంటే సడన్గా వాళ్ళకి ఒక చెడ్డ కళతో మెలకు వచ్చి భయం, ఆందోళనతో నిద్ర లేవడము లాంటివి జరుగుతున్నాయి. అలా నైట్ మేర్స్, స్లీప్ టెర్రర్స్ ఇలాంటివన్నీ స్లీప్ డిజార్డర్స్ కానీ కన్సిడర్ చేస్తున్నారు. కొంతమందిలో రెస్ట్లెస్ లెగ్స్ అంటాం. అంటే నిద్ర పట్టే సమయంలో చాలా రెస్ట్లెస్నెస్ ఉంటుంది లెగ్స్లో. అలా పడుకోవడం, నిద్రలోకి వెళ్ళడమే వాళ్ళకి కష్టంగా ఉంటుంది. ఇలా ఎన్నో రకాల స్లీప్ ప్రాబ్లమ్స్, స్లీప్ డిజార్డర్స్ ఉంటూ ఉంటాయి. బ్రక్సిజం కూడా ఒకటి. ఇలాంటివి ఏమైనా స్లీప్ డిజార్డర్స్ ఉంటే ఐడెంటిఫై చేసి వాటికి తగ్గ టెస్ట్ చేసి ఇవాల్యుయేట్ చేసి వాటికి ట్రీట్మెంట్ ఇవ్వాల్సిన అవసరం, మందులు ఇవ్వాల్సిన అవసరం ఉంటుంది. ఫైనల్గా బ్రక్సిజం మైల్డ్గా ఉంటే ట్రీట్మెంట్ దాకా అవసరం పడకపోవచ్చు. టెంపరీగా ట్రాన్సియెంట్గా ఉంటే ట్రీట్మెంట్ అవసరం పడకపోవచ్చు. బట్ అది ప్రాబ్లమాటిక్గా అయ్యి డెంటల్ ప్రాబ్లమ్స్ క్రియేట్ చేయడం కానీ మానసిక ఒత్తిడి వలన అలా జరుగుతుంటే దానికి ఖచ్చితంగా ట్రీట్మెంట్ అనేది అవసరం అవుతుంది. ఏది ఎలా అయినా నిద్ర అనేది మానవ జీవితానికి చాలా ముఖ్యమైనది. మనం టోటల్గా రీఛార్జ్ అవ్వడానికి, రిఫ్రెష్ అవ్వడానికి ప్రశాంతమైన నిద్ర అనేది చాలా ముఖ్యమైనది. సో చిల్డ్రన్లో ఇలాంటి ఏమన్నా ప్రాబ్లమ్స్ కనిపిస్తే నెగ్లెక్ట్ చేయకుండా దానికి అవసరమైతే ట్రీట్మెంట్ దాకా అందించాల్సిన అవసరం మనకి ఉన్నది. Please subscribe RSP World. Like, share and comment. Thank you.